사람이 떠나간다고 그대여 울지 마세요. 오고 감에 때가 있으니 미련일랑 두지 마세요. 좋았던 날 생각을 하고 고마운 마음 간직을 하며 살아가야지. 바람처럼 물처럼 가는 인연 잡지를 말고 오는 인연 막지 마세요. 때가 되면 찾아올 거야. 새로운 시절 인연. 친구가 멀어진다고 그대여 울지 마세요. 영원한 것은 없으니 이별에도 웃어주세요. 좋았던 날 생각을 하고 고마운 마음 간직을 하며 살아가야지. 바람처럼 물처럼 가는 인연 잡지를 말고 오는 인연 막지 마세요. 때가 되면 찾아올 거야. 새로운 시절 인연. 그리운 바다 성산포. 살아서 고독했던 사랑, 그 빈자리가 작았다. 아무리 동백꽃이 불을 피워도 살아서 가난했던 사랑, 그 빈자리가 작았다. 나는 떼어놓을 수 없는 고독과 함께 배에서 내리자마자 방파제에 앉아 술을 마셨다. 해삼 한 토막에 소주 2잔. 이 죽일 놈의 고독은 취하지 않고 나만 등대 밑에서 코를 골았다. 술에 취한 섬 물을 베고 잔다. 파도가 흔들어도 그대로 잔다.
저 섬에서 한 달만 살자. 저 섬에서 한 달만 뜬 눈으로 살자. 저 섬에서 한 달만 그리움이 없어질 때까지. 성산포에서는 바다를 그릇에 담을 순 없지만 뚫어진 구멍마다 바다가 생긴다. 성산포에서는 뚫어진 그 사람의 허구에도 자연스럽게 바다가 생긴다. 성산포에서는 사람은 슬픔을 만들고 바다는 슬픔을 삼킨다. 성산포에서는 사람이 슬픔을 노래하고 바다가 그 슬픔을 듣는다. 성산포에서는 한 사람도 죽는 일을 못 보겠다. 온종일 바다를 바라보던 그 자세만이 아랫목에 눕고, 성산포에서는 한 사람도 더 태어나는 일을 못 보겠다. 있는 것으로 족한 존재, 모두 바다만을 보고 있는 허리. 바다는 마을 아이들의 손을 잡고 한나절을 정신없이 놀았다. 아이들이 손을 놓고 돌아간 뒤 바다는 멍하니 마을을 보고 있었다. 마을엔 빨래가 마르고 빈집 개는 하품이 잦았다. 밀감나무엔 게으른 윤기가 흐르고, 저기 여인과 함께 나타난 버스에는 덜컹덜컹 세월이 흘렀다. 살아서 가난했던 사람, 죽어서 실컷 먹으라고 보리밭에 묻었다. 살아서 술을 좋아했던 사람, 죽어서 바다에 취하라고 섬 꼭대기에 묻었다. 살아서 그리웠던 사람, 죽어서 찾아가라고 집신 2자 놓아주었다. 365일 두고 보아도 성산포 하나 다 보지 못하는 눈, 60평생 두고 사랑해도 다 사랑하지 못하고 또 기다리는 사람. 가지 않을 수 없던 길. 시인 도종환. 가지 않을 수 있는 고난의 길은 없었다. 몇몇 길은 거쳐오지 않았어야 했고, 또 어떤 길은 정말 발 디디고 싶지 않았지만 돌이켜보면 그 모든 길을 지나 지금 여기까지 온 것이다. 한 번쯤 꼭 다시 걸어보고픈 길도 있고, 아직도 해걸음마다 따라와 나를 붙잡고 놓아주지 않는 길도 있다. 그 길 때문에 눈시울 젖을 때 많으면서도 내가 걷는 이 길, 나서는 새벽이며 남 모르게 외롭고, 돌아오는 길마다 말하지 않은 쓸쓸한 그늘 짙게 있지만
내가 가지 않을 수 있는 길은 없었다. 그 어떤 쓰라린 길도 내게 물어오지 않고 같이 온 길은 없었다. 그 길이 내 앞에 운명처럼 파여있는 길이라면 더욱 가슴 아리고 그것이 내 발길이 데려온 것이라면 발등을 찍고 싶을 때 있지만 내 앞에 있던 모든 길들이 나를 지나 지금 내 속에서 나를 이루고 있는 것이다. 오늘 아침엔 안개 무더기로 내려 길을 뭉텅 자르더니 저녁엔 헤쳐온 길 가득 혼자 버려둔다. 오늘 또 가지 않을 수 없던 길, 오늘 또 가지 않을 수 없던 길. 눈물에 얼굴을 묻는다. 시인 원태연. 너의 목소리, 눈빛, 나를 만져주는 손길, 머릿결 부르던 순간부터 각인되어 버린 이름. 아름다운 얼굴, 그렇게 시작되었던 어쩌면 재앙과도 같았던 사랑. 그렇게 우리는 서로의 사랑에 중독되어 갔다. 언젠가 네가 조금만 더 천천히 울어주었으면 좋겠다는 생각을 했던 그때, 천천히 턱끝으로 모여든 너의 눈물을 손끝조차 가져가 볼 수 없었던 그때, 단 한 번 생각해보지도 않았던 이유로 살점을 떼어내듯 서로를 서로에게서 떼어내었던 그때, 나는 사람들이 싫었고 사람들의 생각이 싫었고 그런 사람들의 모습을 쳐다볼 수가 없었다. 사랑도 결국에는 사람이 하는 일인가? 우리는 사람으로 태어났기에 그렇게 서로를 버렸음에도 단 한 번뿐인 사랑을 지켜내지 못했다. 마지막임을 알고 만나야 했던 그날, 서로의 얼굴을, 목소리를, 상처를 다시 한번 각인시켰던 그날, 너를 보내며 맑은 하늘을 올려다보고 싶었던 기도를 하얀 눈이 까맣게 덮어버렸던 그날, 이제부터 나는 무엇을 참아내야 하는가? 이런 모습으로, 이런 성격으로, 이런 환경으로 태어나 그렇지가 않은 너를 만난 죄, 그렇지가 않은 네가 나를 사랑하게 만든 죄, 내가 할 수 있는 노력이 그것뿐이었던 죄. 그렇다면 이 모든 나의 죄를 사할 수 있는 방법은 이렇게라도 살아있음에 미련이 없음이 나를 더욱더 가볍게 만들어준다. 무엇인가 의미를 남겨두고 싶어 올려다본 하늘에 눈물의 얼굴을 묻던 너의 모습이 아련하게 스쳐간다. 내가 태어나던 날의 하늘은 어떤 색깔이었을까?
삶은 고달퍼도 인생에 벗 하나 있다면 시인 니체. 그리 자주 세상이 나를 속이지는 않지만 가끔 속일 때면 다 잊어버려 라는 말로 가슴까지 촉촉히 눈물 맺히게 하는 이슬 같은 벗 하나 있다면 어쩌다가 마주치는 벼랑 끝에서도 더없어 두 손을 잡고 포기하지 마 라는 말로 다시 뜨는 내 안의 작은 불빛, 등잔 같은 벗 하나 있다면 왠지 쓸쓸하고 허전할 때 한 줄기 바람처럼 단숨에 달려와 힘내 라는 말로 인간적인 따스함을 느끼게 하는 햇살 같은 벗 하나 있다면 인연이 깊다 한들 출렁임이 없었겠는가마니 그 모습 그대로 변함없이 그 자리에 서 있는 바위처럼 믿음직한 벗 하나 있다면 세상이 만만하더냐 사람이 만만하더냐 그 무엇 하나 만만하지 않아도 내가 너인 듯 싶고 내가 나인 듯 싶은 내 마음의 풍경 같은 인생의 벗 하나 있다면 나는 그 사람이 아프다. 지금 생각해도 가슴 떨려. 수줍게 넌 내게 고백했지. 내리는 벚꽃이나 겨울이 올 때까지 언제나 너와 같이 있고 싶어. 아마 비 오던 여름날 밤이었을 거야. 추워 입술이 파랗게 질린 나. 그리고 그대 내 손을 잡으며 입술을 맞추고 떨리던 나를 꼭 안아주던 그대. 이제와 솔직히 입맞춤보다 더 떨리던 나를 안아주던 그대의 품이 더 좋았어. 내가 어떻게 해야 그대를 잊을 수 있을까? 우리가 헤어지게 된 날부터 내가 여기 살았었고 그대가 내게 살았었던 날들. 나 솔직히 무섭다. 그대 없는 생활 어떻게 버틸지. 함께한 시간이 많아서였을까? 생각할수록 자꾸만 미안했던 일이 떠올라. 나 솔직히 무섭다. 어제처럼 그대 있을 것만 같은데 하루에도 몇 번 그대 닮은 뒷모습에 가슴 주저앉는 이런 날을 어떻게 해야 하니? 그댄 다 잊었겠지. 내 귓가를 속삭이면서 사랑한다던 고백. 그댄 알고 있을까? 내가 얼마나 사랑했는지.
또 얼마를 그리워해야 그댈 잊을 수 있는지. 난 그대가 아프다. 언제나 말없이 환히 웃던 모습, 못난 내 성격에 너무도 착했던 그대를 만난 건 정말이지 행운이었다고 생각해. 난 그대가 아프다. 여리고 순해서 눈물도 많았었지. 이렇게 힘든데 이별을 말한 내가 이 정도인데 그대는 지금 얼마나 아플지. 나 그대가 아프다. 나 그 사람이 미안해. 나 그 사람이 아프다. 사랑의 전설, 시인 원태연. 얼음나라 공주님과 고래나라 왕자님은 더 이상 이대로 바라만 보고는 살 수 없다는 생각 끝에 단 한 번 서로를 만져볼 수 있는 것으로 이룰 수 없는 사랑을 대신하고자 약속했습니다. 다음엔 당신과 같은 모습으로 태어나겠어요. 한 걸음씩 서로의 손끝이 가까워질수록 얼음나라 공주님은 온몸으로 눈물을 흘려야 했고, 다가가고 있는 왕자님의 몸은 조금씩 식어가고 있었습니다. 어서요. 망설이지 마시고 어서요. 공주님의 아픈 눈물을 왕자님이 멈칫 망설이고 있던 시간에 이미 공주님은 여전히 눈물되어 흐르고 있는 작은 손끝만을 남긴 채 나머지 몸은 눈물이 되어 있었습니다. 그대여, 다음에 당신과 같은 몸으로 태어나 영원히 안아주겠소. 약속하오. 녹아 흐르는 작은 손끝을 잡아보려 공주님의 눈물 속으로 뛰어든 왕자님의 몸은 차츰 식어가고 조금씩 작은 양초가 바람에 꺼지듯 왕자님의 모습은 더 이상 불을 보여주지 않았습니다. 이 둘의 사랑을 지켜보시던 하느님의 눈물이 몇 날이고 그칠 줄 모르고 흘렀고, 끝내 마주 잡아보지 못한 둘의 손끝에 맺힌 하늘, 안타깝게 생각한 하느님은 공주님과 왕자님의 소원을
들어주셨습니다. 얼음나라 공주님은 불의 나라 공주님으로, 불의 나라 왕자님은 얼음나라 왕자님으로, 괜찮아. 시인 원태연. 괜찮아. 너를 정말 좋아했었어. 그래서 다 좋아 난. 원래 좋아하는 사람은 다 좋아 보이는 거야. 널 생각하면 마음이 따뜻해지고 재미있고 생각할 것도 많아서 참 좋아. 시간이 계속 흘러가도 너를 좋아했던 마음은 똑같은 것 같아. 좋아하는 건 시간이 지난다고 흐려지는 게 아니잖아. 너를 정말 좋아했어. 그래서 나도 참 좋았어. 괜찮아. 네가 그랬고 내가 그랬잖아. 그래서 우리는 하나였고 떨어져 있으면 보고 싶어 했잖아. 난 너를 보고 있을 때도 좋았지만 네가 보고 싶어질 때도 참 좋았어. 재미있고 아름다웠고 꼭 붙잡아두고 싶던 시간을 보낸 것 같아. 네가 정말 소중했었어. 그래서 잘 간직하려고 해. 난 너를 보고 있을 때도 좋았지만 네가 보고 싶어질 때도 참 좋았으니까. 모두가 장미일 필요는 없다. 시인 도종환. 모든 꽃이 장미일 필요는 없다. 모든 꽃이 장미처럼 되려고 애를 쓰거나 장미처럼 생기지 않았다고 실망해서도 안 된다. 나는 내 빛깔과 향기와 내 모습에 어울리는 아름다움을 가꾸는 일이 더 중요하다. 어차피 나는 장미로 태어나지 않고 코스모스로 태어난 것이다. 그러면 가녀린 내 꽃대에 어울리는 소박한 아름다움을 장점으로 만드는 일이 중요하다. 욕심 부리지 않는 순한 내 빛깔을 개성으로 삼는 일이 먼저여야 한다.
남들에게서는 발견할 수 없는 내 모습, 내 연한 심성을 기다리며 찾는 사람이 반드시 있기 때문이다. 장미는 아름답다. 너무 아름답기 때문에 시기심도 생기고, 그가 장미처럼 태어났다는 걸 생각하면 은근히 질투심도 생긴다. 그러나 모든 사람이 장미일 필요는 없다. 나는 나대로, 내 사랑하는 사람은 그 사람대로 산 국화여도 좋고 나리 꽃이어도 좋은 것이다. 아니, 달맞이 꽃이면 또 어떤가? 재회, 시인 원태영. 참으로 오랜만에 당신을 만났습니다. 헤어졌던 그 계절에 다시 만난 건 우연이었을까요? 어쩌면 당신은 모를지도 모르겠습니다. 우리가 헤어진 그날과 똑같은 옷을 입고 있었다는 것. 당신은 그 옷을 좋아했습니다. 그래서 그쯤이면 늘 그 옷을 꺼내 입곤 했지요. 소매 끝이 낡은 그 옷, 언젠가 한번 입어보았던 그 옷을 내가 어떻게 잊을 수 있겠어요. 나는 그 옷을 알아보았고 그 뜻으로 고개를 끄덕였습니다. 그러자 당신도 고개를 끄덕였죠. 당신의 그 행동은 내가 왜 고개를 끄덕였는지 당신도 알았다는 뜻으로 받아들여도 되는 거겠죠. 우리는 나란히 걸었습니다. 그러나 나는 일부러 걸음을 늦췄습니다. 당신의 뒷모습을 보기 위해서였습니다. 당신의 어깨는 한쪽이 조금 기울어졌거든요. 그래서 뒤에서 옷을 제대로 잡아주지 않으면 한쪽으로 기운 어깨선이 그대로 드러납니다. 우리가 함께했던 그 시절, 당신을 만나면 나는 늘 옷을 바로 잡아주곤 했지요. 그때의 내 손길이 참 좋다고 말했던 기억 혹시 잊진 않으셨나요? 참 이상한 건 당신이 내게 오기 전에도, 그리고 당신이 나를 떠난 후에도 누구에게도 한 번도 해본 적 없는 그런 행동을 당신의 어깨를 보자마자 저절로 하게 되었다는 겁니다. 당신은 얘기를 시작할 때면 항상 코를 찡긋하는 버릇이 있었습니다. 언젠가 당신은 참 이상한 일이라고, 다른 사람과 얘기를 시작할 때는 안 그러는데 꼭 나에게 얘기를 시작할 땐 코를 찡긋하게 된다고 말한 적이 있어요. 그 표정이 너무 반가워서 나는 눈물이 날 뻔했습니다. 다시는 못 보게 될 줄 알았던 표정이었으니까요. 우리는 아무 설명이 없어도 서로의 지난 시간을 이해했습니다. 그래서 마주보고 아무 말 없이 한참 미소만 짓고 있었습니다. 우리가 오랫동안 헤어졌던 연인이란 건 하느님도 알아보지 못했을 겁니다. 어쩌면 우린 헤어지지 않았던 것은 아닐까요? 나는 당신 마음속에, 당신은 내 마음속에 항상 살고 있으니까요.
누군가 다시 만나야 한다면 시인 원태연. 다시 누군가를 만나야 한다면 여전히 너를. 다시 누군가를 사랑해야 한다면 당연히 너를. 다시 누군가를 그리워해야 한다면 망설임 없이 또 너를. 허나 다시 누군가와 이별해야 한다면, 다시 누군가를 떠나보내야 한다면 2번 죽어도 너와는. 둘이 될 수 없어. 시인 원태연. 둘에서 하나를 빼면 하나일 텐데 너를 뺀 나는 하나일 수 없고 하나에 하나를 더하면 둘이어야 하는데 너를 더한 나는 둘이 될 순 없잖아. 언제나 하나여야 하는데 너를 보낸 후 내 자리를 찾지 못해. 내 존재를 의식 못해. 시리게 느껴지던 한마디 되새기면 그대로 하나일 수 없어. 시간을 돌려달라 기도하고 있어. 둘에서 하나를 빼면 하나일 순 있어도 너를 뺀 나는 하나일 수 없는 거야. 목마와 숙녀. 한 잔의 술을 마시고 우리는 버지니아 울프의 생애와 목마를 타고 떠난 숙녀의 옷자락을 이야기한다. 목마는 주인을 버리고 그저 방울소리만 울리며 가을 속으로 떠났다. 술병에서 별이 떨어진다. 상심한 별은 내 가슴에 가볍게 부서진다. 그러한 잠시 내가 알던 소녀는 정원의 초목 옆에서 자라고 문학이 죽고 인생이 죽고 사랑의 진리마저 애증의 그림자를 버릴 때 목마를 탄 사랑의 사람은 보이지 않는다. 세월은 가고 오는 것. 한때는 고립을 피하여 시들어가고 이제 우리는 작별하여야 한다. 술병이 바람에 쓰러지는 소리를 들으며 늙은 여류 작가의 눈을 바라다 보아야 한다. 등대 불이 보이지 않아도 그저 간직한 페시미즘의 미래를 위하여 우리는 처량한 목마 소리를 기억하여야 한다. 모든 것이 떠나든 죽든 그저 가슴에 남은 희미한 의식을 붙잡고 우리는 버지니아 울프의 서러운 이야기를 들어야 한다.
두 개의 바위 틈을 지나 청춘을 찾은 뱀과 같이 눈을 뜨고 한 잔의 술을 마셔야 한다. 인생은 외롭지도 않고 그저 낡은 잡지의 표지처럼 동속하거늘 한탄할 그 무엇이 무서워서 우리는 떠나는 것일까? 목마는 하늘에 있고 방울소리는 귓전에 절렁거리는데 가을바람 소리는 내 쓰러진 술병 속에서 목매어